నమస్కారం. తెలుగింటి వంటలకి స్వాగతం. ఈరోజు మనం తెలుగింటి వంటల్లో టీ టైమ్ స్నాక్గా ఎంతో టేస్టీగా ఉండే ఆలు మిక్చర్ని ఏ విధంగా తయారు చేసుకోవాలనేది తెలుసుకుందాము. దీనికోసం స్కిన్ తీసి పెట్టుకున్న ఒక 2 బంగాళదుంపల్ని ఈ విధంగా మనం గ్రైండ్ చేసుకోవాలి. ఈ విధంగా మొత్తం తురుము తీసుకోవాలి. ఇప్పుడు దీన్ని ఉప్పు వేసిన వాటర్లో ఒక 5 నిమిషాల పాటు ఉంచుకోవాలి. ఇలా ఉప్పు వేసిన వాటర్లో ఉంచడం వల్ల బంగాళదుంపలు నలుపులోకి రాకుండా ఉంటాయి. ఇప్పుడు దీన్ని ఒక పొడిగా ఉన్న క్లాత్ తీసుకుని మొత్తం వాటర్ అంతా కూడా పిండేసుకోవాలి. ఈ విధంగా వాటర్ మొత్తం కూడా పిండుకొని క్లాత్ మీద పరుచుకోవాలి. ఈ విధంగా మొత్తం అంతా క్లాత్ మీద పరుచుకొని ఇప్పుడు దీన్ని తడి మొత్తం లాక్కునేలాగా ఒత్తుకోవాలి. డైరెక్ట్గా మనం తడితో వేసుకుంటే ఆయిల్ మొత్తం చిమ్ముతుంది కాబట్టి ఈ విధంగా తడి మొత్తం కూడా తుడిచిపెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించుకుని కడాయిలో డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ని వేసుకొని హీట్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత మనం ముందుగా తురుము తీసి పెట్టుకున్న బంగాళదుంపని వేసుకొని మీడియం ఫ్లేమ్ మీద బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చూసారు కదా, ఈ విధంగా మంచి కలర్ వచ్చిన తర్వాత క్రిస్పీగా అవుతాయి. ఇప్పుడు వీటిని ఒక టిష్యూ పేపర్ ఉన్న ప్లేట్లోకి తీసుకోవాలి. ఆయిల్ మొత్తం అబ్జర్వ్ చేసుకునేందుకు మనం టిష్యూ పేపర్ వేసిన ప్లేట్లోకి తీసుకోవాలి. అలాగే ఒక 2-3 టీ స్పూన్ల పల్లీలను కూడా వేసుకుని ఈ విధంగా ఆయిల్లో ఫ్రై చేయాలి. ఇప్పుడు వీటిని కూడా తీసుకొని ప్లేట్లోకి వేసుకుందాము. అలాగే కాస్త కరివేపాకును కూడా వేసుకోవాలి. ఇప్పుడు వీటిని కూడా తీసుకుందాము. స్టవ్ ఆఫ్ చేసుకొని ఇప్పుడు ఇందులో కాస్త సాల్ట్ని, చిటికెడు చాట్ మసాలా పౌడర్, చిటికెడు కారం వేసుకొని మొత్తం అంతా కూడా కలిసేలాగా కలుపుకోవాలి. ఇలా కలుపుకొని దీన్ని ఒక ప్లేట్లోకి తీసుకుని సర్వ్ చేసుకుందాం. చూసారు కదా, చాలా టేస్టీగా ఉండే టీ టైమ్ స్నాక్ రెసిపీ ఆలు మిక్చర్ని ఏ విధంగా మనం తయారు చేసుకున్నామో. ఈ రెసిపీ మీకు నచ్చినట్లయితే మీరు కూడా తప్పకుండా ట్రై చేయండి. మీ అభిప్రాయాన్ని మాకు కామెంట్ రూపంలో తెలియచేయండి. ఈ రెసిపీ మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఇలాంటి మరిన్ని రెసిపీస్ కోసం తెలుగింటి వంటల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.